大家好，今日同大家分享嘅就系呢个嚟自大黄蜂电影版本嘅《斯比顿星历劫》。你哋好，我系 Stanley。嗱，可以睇到啦，佢个身形比例啦，相当之唔错。然之后机械感咧，亦都系十分之十足。你净系睇佢个头雕，已经一眼认得出，喂，你咪就系历劫咯。玩到去星球大战，亦即系佢哋搏狂两派打内战啊！就算连衣冠亦都要孭枪上阵。嗱，孭一把长枪咧，我觉得就非常之合适衣冠呢个身份啦。细心瞄准，一击即中，系咪就要作为一个医生咁样，一定要够准确呢？至于佢个 Cyber 赛模式啊，亦即系佢个宇宙车模式咧，我亦都觉得非常之配合到佢啊！小腿内外侧咧好得意，一边系假碌，一边咧就系真碌嘅设定。在下盘后方啊，亦都零零舍舍有个插洞啦。咁其实咧就系俾你哋安装支架嘅。眼部方面咧可以透光啦，效果都唔错嘅喎。手部方面是无可动的，
变形方面啊，包括埋个外形啦，系成件事都包装得咧，相当之有新鲜感，亦都相当符合啊佢呢个外太空嘅造型啦，同埋佢救护车嘅身份啊。以机械人嘅成个设计啦，大家见到啦，佢由头到脚嗰个机械感咧，同埋力捷嗰种 feel 啊，亦都系出晒嚟，相当之唔错。由外到内上之下咧，完全感受到咧做呢个机械人设嗰个设计师嘅嗰份心思。如果作为玩家嘅你咧，本身已经系中意真人电影啊嗰种机械风啊设计嘅风向同风格嘅话咧，咁呢一个系列咧你就绝对唔能够错过啦。而老实讲，如果你自己唔介意嘅话咧，你将呢只力捷啊掉入去围城版本嗰度，当佢系围城嘅力捷，亦都不为过。多谢大家收睇同埋支持，我系 Stanley。咁如果你中意我影片嘅话咧，就可以 subscribe， 亦即系订阅我嘅频道，咁就会收到最新嘅通知啦。咁我哋喺下次嘅影片嗰阵再见啦，多谢晒，拜拜。